everyone. Wow English Class 미모 담당 저는 고현정. Hello, it's me, John from Wow English Class. 오늘은 재미있고 신비로운 과학의 세계를 함께 탐험해 보는 Science 시간이에요. 자, 오늘 제목이 무엇일지 너무 궁금한데요. All right, today's title is Carbon. Carbon. 여러분, carbon 많이 들어보지 않았어요? Carbon dioxide. Right, carbon dioxide. 그쵸, 여러분, CO2. 이산화탄소 하면서 몇 번 들어본 것 같기도 한데 오늘 이산화탄소? 탄소 뭐 그런 내용이 나오지 않을까? 좀 어렵기는 하겠지만 도전하는 마음으로 자막 없이 한번 들어볼게요. Carbon. The word carbon is derived from the Latin language carbo, defined as coal. You may be surprised to find out what this substance can do. Carbon can be pliable, super hard, and invisible, and also occurs in all living organisms. You can do an interesting experiment at home using an empty bottle, balloon, water, lemon, baking soda, and a straw. 역시 여러분 뭔가 뭐 석탄 얘기도 나오는 것 같고요. 쉽진 않았지만 단어부터 한번 알아볼게요. 첫 번째 단어 소개해 주시겠어요? Alright, the first word today is substance. 와, 되게 어려운 단어예요, 여러분. substance라고 하면 바로 물질이라는 단어입니다. 어떤 물질, 사실 우리 평소에는 물질이라는 단어를 쓸 일이 많이 없지만 과학 얘기할 때는 무슨 무슨 물질이 들어있다. Right. 여기 무슨 물질이 있다. 우리 얘기할 때 substance라는 단어를 많이 쓰게 됩니다. 발음 다시 한번 알아볼까요? Alright. Substance. 물질. Substance. 물질. Substance. 물질. 오케이, 두 번째 단어요. Alright, the next word is invisible. 아, 여러분 이거 되게 재밌는 단어입니다. 자, invisible. 일단 여러분, IN이 앞에 붙어있으면요. 뭔가 안 하는, 부정의 의미거든요. 자, 그럼 visible 보이는 거니까 invisible은 눈에 보이지 않는 이라는 의미입니다. Invisible, 눈에 보이지 않는. 어, 그런 영화 본 것 같아요. Invisible Man, the right, movie. Right. A person you can't see, right? 그렇죠, 여러분. 어, 영화를 본 적 있어요. 투명인간에 관련된 그런 영화였는데 처음에는 투명인간이라서 좀 장난치다가 나중에 나쁜 사람으로 변하는 되게 재미있는 영화였는데요. 그 제목이 Invisible Man, 투명인간, 안 보이는 사람이라는 거였습니다. 자, 다시 한번 따라해볼게요, 전. Alright, invisible. 눈에 보이지 않는. Invisible. 눈에 보이지 않는. Invisible. 눈에 보이지 않는. Okay, 다음 나눠요. Alright, the next word is occur. Occur. 바로 여러분, 발생하다라는 단어인데요. 제가 이 단어 제일 처음 봤을 때, 중학교 때였나? Occur라고 읽었었거든요, 여러분. Occur가 아니라 어떻게 발음한다고요? Occur. Occur, 발생하다라는 뜻이에요. 여러분, 큰 소리로 따라해보세요. Alright, occur. 발생하다. Occur. 발생하다. Occur. 발생하다, 일어나다. Alright, 마지막 단어요. Alright, the last word is experiment. 고급 단어요, 여러분. Experiment 하면 실험이라는 뜻이에요. 우리 과학 시간에 사실 공부하는 것보다 실험하는 거 되게 좋았잖아요, 그죠? 뭐 넣고 펑 터지기도 하는 그런 실험. 여러분, 단어가 별로 쉽지가 않아요, 여러분. 잘 따라해보세요. 볼게요. Experiment. 실험. Experiment. 실험. Experiment. 실험입니다. 자, 여러분 조금 어려운 몇 가지 단어 알아봤는데요. 이번에는 좀 잘 들릴 것 같다는 기대감으로 다시 한번 들어볼게요. Carbon. The word carbon is derived from the Latin language carbo, defined as coal. You may be surprised to find out what this substance can do. Carbon can be pliable, super hard, and invisible, and also occurs in all living organisms. You can do an interesting experiment at home using an empty bottle, balloon, water, lemon, baking soda, and a straw.
오케이, 여러분 잘 들어봤어요. 이번에는 한 문장씩 좀 우리의 속을 뻥 시원하게 틀어주게 한번 알아볼게요. 자, 안 도와주세요. 첫 번째 문장이요. All right, the first sentence. The word carbon is derived from the Latin language carbo, defined as coal. The word carbon, 탄소라는 단어는, carbon이라는 단어는 is derived, 유래가 되었어요. From the Latin language, carbo. 라틴어인 carbo에서 유래가 되었습니다. Defined as coal. 무슨 뜻이래요, 여러분? 뭘로 정의가 된대요? 그쵸. 석탄으로 정의된 라틴어 카르보에서 유래가 되었습니다. 이게 여러분, 카르보가 라틴어로 석탄이라는 뜻인가 봐요. 거기에서 유래가 되었나 봅니다. 그러면 탄소하고 석탄하고는 뭔가 관계가 깊게 있겠죠. 그리고 여러분, 하나만 더 알아둘게요. 자, 사실은 derive 하면요, 끌어내다 라는 뜻이거든요. 어떤 유래에서 끌어내다 라는 뜻인데, 이 단어, the word carbon이라는 단어가 자기가 끌어낸 게 아니라 끌어내어진 거니까 BPP 수동태로 쓰였다는 거, be derived라고 쓰였다는 거 여러분 유심히 보시고요. 다시 한번 듣고 돌아오세요. The word carbon is derived from the Latin language carbo, defined as coal. The word carbon is derived from the Latin language carbo, defined as coal. You may be surprised to find out what this substance can do. You may be surprised. 넌 아마 깜짝 놀랄 거야. To find out. 알아내게 된다면 what this substance. 자, 여러분, substance 무슨 뜻이었더라? 그쵸, 여러분? 물질이라는 뜻이었어요. 이 물질이 what can do. 무엇을 할 수 있을지 to find out. 알아낸다면 you may be surprised. 깜짝 놀랄 거예요. 라고 얘기를 하고 있네요. 무슨 일을 할 수 있을지, 탄소가 무슨 일을 할 수 있을지 궁금한데 그 전에 여러분, 잘 보세요. 놀라다 라는 단어, surprise, 정확히 알아두십시오. 여러분, surprise는요, 놀라게 하다, 놀라게 만들다 라는 뜻이에요. 그런데 만약에 내가 놀람을 당했다면, 내가 놀람을 느꼈다면 be surprised, be surprised 라고 해서 수동태로 써야 합니다. 그래서 나 놀랬어 하면 어떻게 하면 된다고요? I am surprised. 한 번 더요. I am surprised. 라고 얘기를 해야 되는 거예요. 놀래키다는 surprise. 내가 놀랬다면 I am, 비동사와 함께 I am surprised 라고 써야 된다는 거 여러분 기억해 두시고요. 이 문장 다시 잘 듣고 큰 소리로 따라 읽어볼게요. You may be surprised to find out what this substance can do. You may be surprised to find out what this substance can do. 'Carbon can be pliable, super hard, and invisible, and also occurs in all living organisms. Carbon은요, can be pliable? That's right. It's pliable. A very hard word. Very hard word. 되게 어려운 단어인데, pliable. 유연한입니다. Like flexible. Exactly. Flexible, yeah. Flexible. 잘 구겨지는 유연한이란 뜻이에요. Flexible하고 비슷한 뜻인데요. 유연하고 잘 구겨지고 super hard. 되게 강하고 그리고 and invisible. 눈에 안 보이기도 하고, 여러분 이 단어 함께 공부했죠? 눈에 안 보이기도 하고요. And also, 또한 occurs, 발생해요. In all living organisms, 모든 살아있는 유기체. 그러니까 여러분, 우리한테도 탄소가 있다는 거고,
개한테도 있고 저한테도 있고 탄수가 모두 있다라는 거거든요. 와, 되게 신기하네요. 여러분, 저는 미국 뭐 영어를 공부하면서 미국인들이 얘기하는 걸 들으면서 아, 미국인들은 super라는 단어를 되게 좋아하는구나라는 생각을 했거든요. 뭐 예를 들면 Superman. Superman에서도 그렇고 만약에 오 너무 맛있다, 너무 맛있다라고 할 때 super tasty. Super tasty, super good. 뭐 이렇게 얘기를 하거든요. 만약에 여러분 뭔가 초월해서 너무 완전이라고 강조하고 싶으면요 앞에 super에 붙이면 돼요. 야, 너는 너무 예쁜데 you're super pretty 이렇게 얘기를 하면 되거든요. Thank you. Carbon can be pliable, super hard, and invisible. And also occurs in all living organisms. Carbon can be pliable, super hard, and invisible, and also occurs in all living organisms. All right, the last sentence. You can do an interesting experiment at home using an empty bottle, balloon, water, lemon, baking soda, and a straw. You can do, 너는 할 수가 있어, 뭐를요? An interesting experiment. 재미있는 실험을 할 수가 있어요. 우리 함께 했던 단어 experiment. 실험이라는 단어죠. 실험을 할 수 있대요. At home, 집에서 실험도 할 수 있다라고 하네요, 여러분. 탄수하고 관련돼서. Using an empty bottle, 빈 병을 사용해서, 그리고 balloon, 풍선을 사용해서, water, 물, lemon, 그리고 baking soda와 a straw, 빨대를 이용해서 실험을 할 수 있어요, 라고 얘기를 하고 있어요. 여러분, 지금 여기에서 되게 많이 나열하고 있잖아요. Empty bottle, balloon, water, lemon, baking soda, straw, 되게 많이 나열하고 있는데, 여러분, and 있죠. 그리고 몇 번 쓰였을까 한번 보세요. 한 번밖에 안 쓰였어요. Right, only one. Only one. 한 번밖에 안 쓰였어요. 이렇게 뭔가 많이 나열하고 싶을 때도 and는 한 번만 씁니다. 어디에? 맨 마지막에 한 번만 쓰면 돼요. 뭐 예를 들면 전 뭐 좋아하는 거 한번 나열해 보시겠어요? What things that I like? Yeah. I like pizza, ice cream, french fries and sushi. 여러분 이렇게 좋아하는 게 많잖아요. 근데 그러면 뭐 아이스크림 and 피자 and 스시라고 하는 것이 아니라 아이스크림, 초콜릿, 피자 and 스시. Right. 마지막에 한 번만 and 하면서 마무리해 준다라고 생각을 하시면 되겠어요. 아셨죠, 여러분? 나열할 때 나열할 거 되게 많아도 마지막에 한 번만 and 쓴다는 거 기억해 주세요. 오케이, 여러분 마지막 문장입니다. 더 큰 목소리로 따라 읽어 볼게요. You can do an interesting experiment at home. Using an empty bottle, balloon, water, lemon, baking soda, and a straw. You can do an interesting experiment at home using an empty bottle, balloon, water, lemon, baking soda, and a straw. Hi everyone! 하루의 핵심 문법 두 개씩 콕콕 집어주는 Grammar Class의 전나리 선생님입니다.
자, 오늘의 first grammar 포인트는 간접 의문문이 되겠습니다. 일단 간접 의문문이 들어간 문장부터 살펴볼까요? You may be surprised to find out what this substance could do 라는 문장인데요. 자, 바로 여기에서 what부터 do까지가 간접 의문문이 들어간 부분인데요. 간접 의문문이란 무엇일까요? 보통 의문문이란 직접적으로 무엇을 물어보는 문장인데요. 자, 이렇게 의문문의 형태가 다른 더 큰 문장 안으로 들어갈 때의 의문문을 간접 의문문이라고 합니다. 그렇다면 우리가 일반적으로 직접 물어보는 거는 말 그대로 직접 의문문이라고 할 수 있겠죠. 간접 의문문에서 가장 중요한 특징은 바로 어순인데요. 의문사, 주어, 동사의 순서로 써주는 것이 중요합니다. 자, 오늘 이 문장에서는요. 너는 아마 놀랄지도 몰라. 과연 이 물질이 무엇을 할 수 있는지 알게 된다면 이라는 뜻으로 해석할 수 있는데요. 자, 여기에서 what this substance could do가 원래 그냥 직접적인 질문이었다면 어떤 형태일까요? 이 물질은 무슨 일을 할 수 있을까요? 라는 문장으로 바꿔 보겠습니다. So what could this substance do? 라고 해서 의문사, 동사, 주어의 순서가 되겠죠. 우리가 영어에서 의문문을 만들 때는 동사, 주어의 순으로 간다는 걸 알고 있으니까요. 자, 그런데 이 직접 의문문이 자, 너 어쩌면 이 사실을 발견하고 나서 놀랄지도 모르겠어? 라는 더 큰 문장 안으로 들어간다고 생각해 보겠습니다. 자, 어떻게 될까요? You may be surprised to find out what this substance could do 라고 해서 could와 this substance의 위치가 바뀌었다는 것을 확인할 수 있죠. 좀 더 단순한 문장의 예로 연습해 볼까요? 그 콘서트는 몇 시입니까? 라는 질문 직접적으로 한번 해보겠습니다. What time is the concert? 여기서 what time이 하나의 큰 의문사 덩어리가 되겠죠. 그 콘서트 몇 시인가요? 라는 문장을 너 그 콘서트가 몇 시인지 아니? 라는 문장으로 바꿔볼까요? Do you know what? 자, 주어부터 나와야 되겠죠? The concert is. 네, 맞습니다. 자, 다른 문장 한 번 더 해볼까요? What can Kelly make? 켈리는 무엇을 만들 수 있죠? 켈리가 뭐 요리를 한다 할지 아니면 어떤 물건을 만든다고 할 때 뭘 만들 수 있다는 겁니까? 라는 질문을 나는 켈리가 뭘 만들 수 있는지 알지? 라는 문장으로 바꿔보도록 하겠습니다. I know blah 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 라는 더 큰 문장에다 집어넣어 볼까요? I know what Kelly 바꿔 볼까요? can make 이렇게 써주면 된다는 것이죠. 네, 간접 의문문의 구조 꼭 기억해 주세요. 자, 오늘의 두 번째 grammar 포인트는 분사 구분이 되겠습니다. 먼저 예문을 보도록 할까요? You can go on an interesting experiment at home using an empty bottle, balloon, water, lemon, baking soda, and a straw. 자, 무슨 뜻일까요? 너는 흥미로운 실험을 진행할 수 있어, 집에서도, 라는 얘기인데요. 무엇을 사용하여? 라는 구문이 뒤에 나와 있습니다. 빈 병과 풍선과 물과 레몬과 베이킹 소다와 빨대를 가지고 있으면 이라는 문장인데요. 자, 이때 바로 using 이하가 분사 구문이 되겠습니다. 분사 구문이란 한 문장에서 자, 두 가지 문장으로 사실은 이루어져 있는데요. 두 개의 동작, 사건을 서술할 때 한 부분을 접속사와 주어를 생략하고 동사에 ing를 붙여서 문장을 하나로 완성해 주는 것입니다. 자, 이때 보통 접속사는 그 의미가 as, when, or while, if 등의 의미를 가지고 있습니다. 이 예문에서의 using을 좀 더 자세하게 서술해 보면 너는 집에서 얼마든지 실험을 진행할 수 있어. As you or if you use an empty bottle, balloon, water, blah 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 이렇게 쓸 수가 있겠죠. 빈 병, 그리고 풍선, 물, 레몬, 베이킹 소다 등을 사용한다면 사용할 때에 라는 절에서 as와 you를 생략하고 use를 using으로 바꾸어주면 훨씬 더 문장이 경제적으로 쓰여질 수 있겠죠. 자, 이때 분사 구문은요. 문장에서 앞부분에 나올 수도 있고 뒤에도 나올 수가 있습니다.
오늘 본 예문에서는 뒤에 등장을 했는데요. 만약에 앞에 나올 경우에는 쉼표를 써주는 것이 중요합니다. 오늘 본 문장과 살짝 비슷하게 좀 더 짧은 문장을 만들어 보았습니다. 자, using water, flour, baking soda, sugar and butter, you can make cookies. 자, 어떤가요? 물과 밀가루와 베이킹 소다와 설탕과 버터를 사용해서 너는 쿠키를 만들 수 있어라는 건데요. 자, 이때 바로 using부터 butter까지가 분사 구문이 되겠고 butter 다음에 comma를 써줬다는 거 확인해 보세요. Grammar class 문법 포인트 number 1. 간접 의문문. 간접 의문문이란 다른 문장 안으로 들어가는 의문문을 일컫는 말이며 의문사, 주어, 동사의 어순으로 진행된다는 것을 기억해 두세요. Number 2. 분사 구문. 분사 구문은 한 문장에서 두 가지 동작이나 사건을 서술할 때 쓰이는 표현으로 접속사와 주어를 생략하고 동사에 ing를 붙여서 써줍니다. 이때 분사 구문은 문장의 앞에 나올 수도 있고 뒤에 나올 수도 있습니다. 앞에 나올 때는 쉼표를 같이 써주는 것이 중요합니다.씩 재미있고 유용한 표현들 알려주는 Today's Expression 시간입니다. 자, 오늘은요 정말 도저히 무슨 뜻인지 모르겠어요, John. What is it? Pull someone's leg. Pull 잡아당기는 거거든요. Someone's leg. 다리를 왜 잡아당기는 거야, 그렇죠? 다리 왜? 다리 길게 만들려고? 이상한데? 다리를 왜 잡아당길까? 응? 궁금하죠, 여러분. 그러면 지금부터 그들의 대화를 잘 들어볼게요. Did you see me at the band recital? Of course I did. You were great. I made so many mistakes. I didn't even notice them. The sounds were perfect. You're pulling my leg. 그냥 잡아당기는구나. 난 놀려 먹으려고. 자, 한 문장씩 알아볼게요. 갑니다. Alright. Did you see me at the band recital? Did you see me? 나 봤어 봤어. At the band recital? 우리 밴드 리사이틀 있잖아. 우리 공연할 때 봤어? 그러자. Of course I did. You were great. 당연히 봤지. You were great. 너 정말 대단했어. I made so many mistakes. 연기 진짜 잘하죠. I made so many mistakes. 난 실수 진짜 많이 했어. 그러자. I didn't even notice them. 너무 착하지 않아요? I didn't 하지 못했어. Even 심지어 notice. Notice는 눈치채다라는 뜻입니다. Didn't notice. 눈치채서. Notice. I didn't even notice them. 난 그것들을 실수들을 눈치도 못 챘는데? 진짜 착한 친구예요. 그러자. The sounds were perfect. The sounds were perfect. 연주 완벽했어. 그러자. You're pulling my leg. 놀리는 것처럼 느껴지나 봐요. 자기 실수 막 자기 생각도 너무 못했는데 완벽했다고 하니까 얘가 나 놀리나? 라는 생각이 드는 거죠. You're pulling my leg. 너 지금 나 놀리는구나. You're pulling my leg. 내 다리가 꼭 장난치는구나. 너 나 놀리는구나. 라고 되는 거죠. 그럼 이걸 어떻게 하면 될까요? 나 너 놀리는 거지롱. 나 너를 놀리고 있다 하면 어떻게 하면 될까요? I'm pulling your leg. 나 너 놀리는 거지롱. I'm pulling your leg. 한 번 더요. I'm pulling your leg. 너 나 놀리는 거구나. You are pulling my leg. I am pulling your leg. You're pulling my leg. 됐나요, 여러분? 이렇게 됐습니다. 그러면요, I am pulling your leg인지, you're pulling my leg인지 모르겠어요. 상황을 잘 듣고, 너 나 놀리는 거구나, 또는 나 너 놀리는 거지롱. 한번 선택해서 써보시길 바랄게요. 도전! 갑니다, John. Alright. Are you really angry right now? 너 지금 나한테 진짜 화난 거야? 놀리는 거지롱. I'm pulling your leg. 그럼 진짜 그렇잖아요. 막 화내니까 되게 쓸데없는 걸로. 너 지금 내 폭파이 뭐냐? 너 지금 화내는 거야?
놀리는 거지롱. I'm pulling your leg. 하시면 되겠어요. 자, 이번엔 제가 상황 드립니다. Did you say you have three cars? 너 차 세 대 있다고? I'm pulling your leg. 나 너 놀리는 건데 너 지금 그거 믿었냐? 너 그걸 믿었냐? I'm pulling your leg. 이러면 어떤 상황인지 아시겠죠? 그러니까 너 지금 나 놀리냐? 나 지금 너 놀리는 건데 장난이지롱? 뻥이지롱? 뻥이냐? 진짜냐? 이런 상황에서 쓸 수 있어요. Pull 누구의 다리? 누구누구를 놀리다. 너 나 놀리냐? 나 너 놀린다. 두 문장 한번 연습 한 번씩 두 번씩만 한번 해볼게요. 너 나 놀리는 거지. 어떻게 한다고요? You're pulling my leg. 한 번 더요. You're pulling my leg. 나 너 놀리는 거지롱. I'm pulling your leg. 한 번 더요. I'm pulling your leg. 라고 얘기를 하시면 되는 거예요. 됐나요 여러분? 오케이, 주위를 둘러보세요. 놀릴 만한 사람 없나? 둘러보시고요. 나 너 놀리는 거지롱. 너 나 놀리냐? 꼭 한번 써보시길 바래요. Alright. 오늘 와우 English class에서 준비한 것은 여기까지입니다. 놀리는 거지 뻥이지롱. 진짜입니다. 진짜 여기까지고요. 다음 시간에는요 더 유익하고 더 재미있는 내용들을 여러분 찾아뵐게요. 마지막 인사 갑니다. Alright, see you next time on Wow English Class. Bye bye.